হাসুচি সব মাতেছিলাং। আপনার মনে পড়ে কিনা? মোরতা মনে আছে। সময়হান আমার বিষ্ণুপ্রিয়া ভাষা আমি নতুন নতুন চেষ্টা করলু সময়হান। দিন হতে পয়সা এখানে হিন করিম বুলিয়া হিন করে না মনে। অনুরাগ এনা তো থেলানি নাতে রসে। জবর হিনপা বলু আতে। শালৈ সখী কুঞ্জবনে প্রাণ গোবিন্দ দর্শনে। দিল নাই ও সখী তোরা কো শালৈ গোবিন্দ দর্শনে আতা সময় নি বুলে অভিসার করুয়া বেলুতা। অনাথ পথা দায়, গুরু অনুমতি নাই কিসাদে অভিসার করলে তা বলে তা। মিও বারো হঠাৎ নিত্য রাধার তো অনুমতি নাই। এনতে ফট করে মাতে বলতে যে অনুমতি মি now চাউরি, কারো মি গোবিন্দ দর্শনে কারো অনুমতি না নুরিগা। প্রয়োজন পড়লে তুমি অনুমতি নেইগা বুলে ইলুতা। অনাথ দাদাই মাতে আমি কোন পদগতে হইতাম, এটা বুলেছিলাং তা মনে আছে তা। মোরতা মনে আছে কিন্তু। যে আপনি যে জ্ঞান দিলেন না, উহান একেবারে যথার্থ। ভগবান এর সময় অনুমতি নিতে লাগে না তো। নিত্য রাধার তো অনুমতি নেই। আর জিনিস হয় না। তে কোন দিন কোন ওই জ্ঞান, ও দিন ওহান দাদাই মাতেই লাং কথা অনেক পাথরে লেখার মতো মোরাং আছে। 97 এ পাবি। এর আগে। ঠিক আছে। মনে নেই। 15-20 বছর আগে। না, মনে নেই, কিন্তু জিনিস আনতে ভগবান আরাধনায় এবং ইয়ে করতে কার অনুমতি নিতে হয় না। যদি প্রকৃত ইয়ে না দিয়ে জায়গা। কারণ ব্রজগোপীর ভাব, এই যে গোপী ভাবটা, এটাই হলো একেবারে উচ্চ পর্যায়ে। কোনো ইয়ে হানা বাদে করে নোয়ারে নাই। কত উচ্চ পর্যায়ে। আরে, সামকরে মিতে সাম্পাগো। ত্যাগী যারা স্বার্থপর বুলুরি গো মি। অতি ত্যাগী গো হায়, তুমি স্বার্থপর। প্রভু সেবা মুই করতে বলে তি ত্যাগী অর্থাৎ। হ্যাঁ? নিজের স্বার্থটাই খুঁজতেছ। মি সামা করিঙ্গা, এর নাই তোর মন না। প্রভু সেবাতে, তুমি স্বার্থপর। ত্যাগী হইতেছ, তুমি স্বার্থপর। গোপী ভাব নেও। রাধারানীর চরিত্র আন গ্রহণ কর, প্রভুর লগে ইয়ারি আন দিং বুলেতে, প্রেম করিং বুলেতে। রাধারানীর চরিত্র আন পোষণ কর, তাইলে প্রভু লগে। অপ্রাকৃত লীলা, হ্যাঁ। এই রসমাধুরী, এই মাধুর্য লীলা কেউ হাবি মি হাত পিলে, আমি ওহান রেকর্ড, নিউ ওহান রেকর্ড ওহান। ও, মাতু। হাই ওহান মাতি আছে। হাই, মোর নাঙহান সাবেক চন্দ্রমোহন সিংহ। তো আমার নিখিল বিষ্ণুপ্রিয়া মহাসভাত্ত করি গীতশ্রী উপাধি আনি আমার ভূষণ করে দেয় কথা। ওহানতে তত্ত্ব ওইয়া নাঙহান লেখা নেই, নাইলে আমি গীতশ্রী বরাবরি। এমনি নাও বরাবরি। কারণ মহাসভাত্ত দেছি আন বুলিয়া। আমার নিখিল বিষ্ণুপ্রিয়া মহাসভাত্ত করি গীতশ্রী আন দেছি কথা। ওহান আপনারে লিখি তো, লিখে দেয় গীতশ্রী, এমনি নাও লিখুইয়া। আচ্ছা। চন্দ্রমোহন সিংহ, গাঙহান অইলতা কালারাই বিল, পোস্ট অফিস আদমপুর, এবাকাতে আগেতে আছিল তা সিলেট, এবার সিলেট বিভাগে গেলগা, আমার সাব ডিভিশন আছিল তা মৌলভীবাজার, এবাকা ডিস্ট্রিক্ট গই, ডিস্ট্রিক্ট মৌলভীবাজার। বাবার নাঙহান ক্ষীর সিংহ, গাঙহানতে আখ্যান নাই। ইমার নাঙহান মাঘ দেবী। বহুদিন মোরে, মি হবাই হার নাপাছু, মোর ইমা পরলোক গমন করেছে। মি বাবার হাতেই ডাঙর অছু। বাবাতেই আমি নাচে দৌ। ইমার হাতে কিন্তু মি হবাই ইমার সেবাও নাপাছু। যে ইমার স্তন পেছু আর প্রথম কথা খেয়াল নাহে। ওই সময় ইমা দৌ আছে। মানে, যে বাবা গিরকু, মানে, তাত কিতা করেছে? হ্যাঁ, তা ঠিক আমার প্রভুর সেবা আনা ডাক বাড়িল মোর। তাতাও শিষ্য সামন্ত আসি এবাকাও বাড়ি তারা। মোটামুটি একদম নামজাদা ওজা নাইলেও, এলাকা বিশেষ উস্তাদ আগো আছিল। ওজা তাতা বেইবুনিতে? হ্যাঁ, মোর বেইবুনি জেঠাগো খুলাখুলি তিনগো। আমার তা ইমা দুগো। প্রথম আমার মালক ওরতা মোর জেঠা ওই মেয়ে। দ্বিতীয় ইমা ওরতা আর খুলা দুগো আছিল। ও নিঙল আগো। এটা আমার। হ্যাঁ। তানু হবাই আছে? আছি, হবাই আছে। হবাই। আনতে আমি জানা মতেতে, যেমন ওজার নিয়োগ গুরুজি, যেমন কালাসেনা ওজা না, উতা বাদু, গিরকও বাদু, অন্য ও, অনেক আছে। অনেক আছে। প্রথম মি এলা তামকরানি বুলিয়া ওজা বরণ করলু এটা। আমার পিঠির গাঙর ওজা বক্সাল বুলিয়া। বিশেষ নাম দাদা লাগে আমার কর্মর, মাতিয়ার নাই, আমার কর্মর সঞ্জু আকতা, ফাংনার সঞ্জু আকতা বুলিয়ার নাই। ফাংনার এলা জাত আহান, কর্মর জাত আহান, কর্মর জাতে আমি ফার্স্টে তামকরেছিল, মোর ওজা ওরা। ওগো মোর গাঙর ওজাগো। এর পরবর্তী বারো রামসিং ওজা। কিন্তু রামসিং ওজা আমি ঘরে বইয়া না পাকরেছিল। কিন্তু লগে আকুই আকুই এলা দেনা গেলে মোরে লগে নিলগা। লগে নিয়া সেবা করলগা। পরবর্তী আইলতা, ও তো দেশ ওজাগো আমার বাংলাদেশর ভানুগাছর ওজাগো, আমার গাঙর ওগো, আমার ডালুয়ারগো, বসন্ত ওজা বুলিয়া। তার 71-র আগে, 71-র বহু আগে তানু ইন্ডিয়া লালুয়া আইলা, তা আইয়া রাতাসরার বেতসরা উত্তরা গাঙ। দাদু। পাশাপাশি আছে গাঙ। ওনাত আছে। ও ওজা ওরা রাখো 1.5 বছর পাকরলু। 1.5 বছর পাকরানির পরে এলা নাম পানি তোমার ঘরে যাই না লাতান। হপিত ঘরে নিলা ধরিয়া। কয়ে পয়সা নেই বিদ্যা নেই না করি। এম দেখো ঘরে তো রূপা পয়সা চোর করিয়া হাত করিয়া কিসারে করিয়া। প্রতাপ করে আয়া বললো। আয়া একদম লাখ 11, 11.5 বছর পাতারানির গুরু কালাসেনা রাজকুমার, তারা 11.5 বছর তামকরিয়া থাকে। কোথাও যে মি যে হাব্বিদাই মোর কাছে মোর এলা তামকরানি আনতে এই বয়সে বাকা আছে। সময় আহান মি গুরু সেবা করেছু, যাতায়াত করেছু, এলা তামকরানি মতো সময় মি নাও তামকরেছু। এলাতে এবাকা তামকরেছু। মোর বিদ্যাহান এবাকা মি অর্জন করবো। সময় আহান মি তারা তামকরেছু তা। না, না, গুরু সেবা করেছু, গুরু গৃহে যাতায়াত করেছু না। মি তামকরেছু বুলে মনে না কর। হ্যাঁ, গুরু কৃপা করছে। গুরুদেবর কৃপাহান, অশেষ কৃপাহান, ওহান মাতিল মুখে মাতানি প্রকাশ না, মোর যে গুরু কালাসেনা রাজকুমারর য়ারিহান। যেবাকা মোর গুরুদেবর তো খুলাগো পঙ্গু করলা। শিলচরে ঘুঙ্গুর মেডিকেলে থইলাগা সময় অহাত। এই বিদায় লিয়া করে গিয়া বলবো। এরপরে আহিয়া মি তামকরু সময় আজি য়ারি সোয়া আছে আন দিয়া বেরি। কোনো দিন আন পাথারকান্দির এলা তামকর দিন আন কোনো ছাত্র নেই, মি আখা লাগো। পাটি আন পারিয়া, গুরুদেবর ফিটা আন পারা দেসু, হজর কালি লাগিয়া দিয়া, মি পাটি আন বসুতা। এলা লেখে দে, বেশ বুলি আমার এলার আরেং আকতা আছে। উতালে মাত্র চারি লাইন লেখেছে। লেখিয়াতে ছন্দগো বাগাদের। তে সময় আন গুরু কৃপা, স্মৃতিশক্তি জবর হবা আছিল মোরতা। চমৎকার হবা। ইয়াতে, এইগা বলতে হেসে, কলম বসে করেছে। এসাদে না করি। তোর পেটত কতিয়ান আয় তাই কর। মি কতিয়ান পারুম চা। বুলে বেল। গুরুদেবর লগে। এগার পেটত কতি নিয়াম আয় তাই কর, মি কতিয়ান পারুম চা। না তো কলম ধরেছে, খাতা আনা টক করে দে। আরে, পাগলা। তামকরলে এগো আবি জনম হাতহান দিয়া লম করে পারবে তা। এগেই মাতে তা। এতা স্টোরি দে, বুললো তা। এতা স্টোরি দে। হবা কো স্টোরি দে। বুলিয়া দে। কলম আর না ধরলো। ওরা তো সুপ নাই করে দেন। সুপ করে নাই করে দেন। জিন ধরিয়া কয়েক বছর থাইল তা। থাকার পরে মিও বিদায় লইয়া ঘরে গেলুগা। পুনরপি আইলু অনাথ গুঙ্গুরে আইয়া পেইলু হাতে মোর গুরুদেবরে। আর সাষ্টাঙ্গ প্রণাম করিয়া দি। এইগা আমি অপরাধী হবো বলে জ্ঞান খানি আইল নাই। অমুক দিন যে বাক্যহান মাতেইলু অনাথ তো এইগা কলম থইলু আর নাই করে দিলে। বেশতে মি সুপ না তামকরলু। ভবিষ্যতে যদি বেশ দেনা হলে তুমি তে কিসাদে দিতে পারতাই? মিও নাগই বাক্যহান মাতে বেলিয়া কলম থক করে থইলে, আর না ওই করে দিলে, মিও আশা করাম তাম। দে বাবা, এবাকা মোরে হীন না করি। লেরিক খানি চেইস, যেহান মনে লতি গা পারতি দে। এন মোর গুরুদেবর বাক্য। যেহান মনে লতি গা পারতি, লেরিক খানি চেইস। পারতু তা, পারতেই। পারতেই বলো হানতে। পবিত্র গিয়া এ সাধনা করানি হল। গুরুদেবর আশীর্বাদ কৃপা 12, আমার তা বেশ 12হান নিয়মিত। আমার বিষ্ণুপ্রিয়া ভাষায় বেশ বারোহান ইকরিয়া, পরবর্তী কলহন্তরিতা, পরবর্তী পূর্বরাগ, নিমাই সন্ন্যাস, এতা হাবি আমার ঠারে ভরপুর অয়। কিসাদে কররতা, বুঝে না, মি করুরিও নাগই। খাতাহানাত কলমগো থউরি, ইজুম করে থদেনা মোর কামহান। ঠেলানিহানতে মোর। গুরু স্মরণ করুরি, গুরুদেব ঠেলিয়া নেরগাগো। পাতা এহানর হমুর ফৌলিয়া তুলিয়া আনিয়া পে দেনাহান মোর কামহান। 12 লাইনহান যিতইগাহান মোর কামহান নাগো। কিয়া হানতে মাতুরি, মি যোগ্যতা কম মানু। সারাটা জীবনে 2 বছর 2 মাহ আমি স্কুল করেছু। প্রথম ইয়ারাত পড়তে ইকরানি না জানিয়া মোর মামাকর পুতক মোর কথা কি করে দিছে। মোর করবে কই নি, মি ইকরানি না জানিয়া। গুরুদেবর বাক্যহানলো মি কলমগো ধরলে পুরা দেশ। ইদানিং যে কোনো আহান, কলমগো ধরিয়া গুরু স্মরণ করলে আপ্পানো যারগা। এরে ইয়ারি সময় মোর বিদ্যাহানর সাথে পাস হতো। যথেষ্ট গুরুর অবদান মোর সেবা। এমনি আপনার শিক্ষাগত ইয়ে। যাই হোক, না, এমনি আকরানির অর্থ এহান অন্যভাবে নাগই। এগাদি এক্সাম্পল আহান দিং নে। অজানা এক্সাম্পল আহান দিং। আজি রামকৃষ্ণ পরমহংসদেব। হ্যাঁ। ইমে অজা সিদ্ধেকি দেব পাগালা। আজি আসল শিষ্য আগ ধরানির কা বুলি, আজি বিবেকানন্দ ডেকি যে শিষ্য আগ পানির কা বুলি, আজি রামকৃষ্ণ পরমহংসদেব মানে কালীমার পিছে তারে মানে পূজা করতারা তাই। হ্যাঁ, হ্যাঁ, হ্যাঁ। হারপেইলে। হ্যাঁ। হানতে অজাই ভালো মানে নে করানি বিপিন অজারতা ইমে, হ্যাঁ। কথাহান এহান, হাবিরতা ইমে এহান। তবু উহানলো মানে দুঃখ করা না লাগে, নিয়ে করা। না, না, গুরুদেব দেশে নাই মনে। হ্যাঁ। অগাধ গোবরা দিল। হানতে ইমে হানাত, ইমে আসর দিনে হানাত, মি রাখাল বারো মাতুরি কথা। শিষ্য আগ কিন্তু, হবা শিষ্য আগ ধরানি। যেগো জিনিস এহানরে ভক্তিলো, নিয়লো। চেষ্টা করুরি। ও সময় আর সৌতারে রক্তর লগে মিশাতে নোয়ারিয়ার। জিনিস এহানতে 14-15 বছরকার শৌ আগরাংত বরা দেনি লাগে জিনিস এহান। তাইলে এ বস্তু এহানে রক্তে অঙ্গাঙ্গি না। বস্তু এহানে রক্তে অঙ্গাঙ্গি নাইলে তো শৌগর মগজ বরা দেনি না। এবাকা যেতা এরা তামকরতারা, তামকরতারা শৌ এতা। ও নাই, ডক্টর কালীপ্রসাদ বেয় গুয়াহাটিত যেগো চাকরি করে, ওই মোরে একদিন প্রশ্ন করে, কুম্পি আপে লাগে নামসার ভিতরে, অজা, মণিপুরর ছন্দতা আমার অজা লোকে এই মান করে নিতে পালার হতি আছে। আপনি যেবাকা মাধ্যমিক বা বিএ দিলে সময় অনার, পালা হমিত বলে চিন্তা ভাবনা আছিল তা আপনার তা? নেই নেছি। এবাকা তো অবসরর সময় আন আইলাম, তে দিন কাটানি কায় হতো না। অবসর বললে আমি কুরাং বইয়া কুরাং গিয়া সময় আন কাটে দিতাম। পালা আন হমিয়া নামে আলো খানি গোড়া করিলে মন আন খানি শান্তি হইতো। ও আল্লাহ আহত নাই। আনতে এবাকা যেতা এলা তামকরা আইতারা শৌ এতা। এই কামাদেবা হাসা। হ্যাঁ। এ শৌ এতা মাদানে বা কর্মানে বা দিয়ে বিয়ানে এলা তামকরা তাই। ওজা মোরে এলা হাঙ্গাতে বিয়ানে। হুদ্দা এমনি কোন এগো মাতানি, বুদ্ধিমান শৌ হইলে হাপ্তা হানাত পারতই। এতাই তো এলা দিয়া পারতই এলা। ঠিক তানু কর্মহান সমাজহান চলক বুলিয়া আমি মাং করে নিয়ার গাতা হে। আচ্ছা, এবাকা ওটা ইয়া যায়। এবাকা যে হুকুতামি কি হয়? বারো এই অজারা যিনি অনুরোধ আন করবে কি হান, যে হাঙ্কা এলা হান দিলে না হয়। এদিকে জাগরণ দিছে। ও এলা হান মিস আর অজাই আজিকার রাতি আনা দিয়া গেলে রাতে কিন্তু বড়। অজাই যদি ধরে দিয়া যায়, যে আর দাদা আছে, রাতি দাদা লগে, এরে এলার পারাঙে হান যে গীতিস্বামীর যে জাগরণর যে এলা হান দিলে না, এহান আমার খুবই প্রয়োজন, খুবই দরকারি জিনিস। দুঃখজনক কথা, মোর ডায়েরি আমি বিচারা উড়িয়ে না পেলে গো। ইয়ারি আমি ডায়েরি অনা, মি ডায়েরি অন লগে আনেছু কারণহান এহান। যত জাগরণী সংগ্রামী আমার ঋতু, ঋতুবরণ, ঋতুবিদায়, ঋতুর অলংকার, বরণর এলা, রৈদর এলা, মরানির এলা, জরমনির এলা। এতা তুলে উতা ডায়েরি অনা। হাব্বি আমার বিষ্ণুপ্রিয়া ভাষায়। দে, আউরি থাকতে মি আনার আগে আমার রবিয়ে মাততা, মামা, প্রস্তুত হইয়া আহিস, আমার আশা আকাঙ্ক্ষা যেতা পুরেই তাঙাইব। বুললতা। দে, হারপাসু নাই তা কিতা চার হানতে। পথে আর পথিক নাই, তা কিতা চেইতই হান মি হারপাউরি। মোর যে হরিবল বলিয়া অন্যাও চেইতই তা। তা চেইতই তাতে তা। কোন ঋতুত কোন গান গাওয়া? বা আমার সংগ্রামী এলা কিতা আছে, আমার জাগরণী এলা কিতা আছে? এতা চেইতই নাই। এতার গা বুলিয়া প্রায় 150-200 খান এলা আছে হান মোর ডায়েরি, বড় ডায়েরি। ঔহানাত তুলেছু ডায়েরি ঔহান সব সময় করে মোর বেগ অগত থউরি হান। আগে তে কীর্তনে আহিছিলু ঔহানাত। কুম্পেত ওই সম্পদ বেশি নেই। নাইলে আমার এরে সংগ্রামী এলা তাত যেগো হাঙ্কা হুনুইল ওগো আমার সুরগো নাগই। অন্য সমাজর সুর। অন্য সমাজর সুর আরো দেখিয়া গাইতে উতা বুলিয়া। আমার সমাজর সুর তাম্পল উতা কুরাং হারপাতা। আদৌ আমার মরার দশাগর লেরিক দিতে বা কার্তিকর কাপকর পালি লেরিক দিতে থিপা ওই থিকল্লাতা। সুর ছন্দলো। ওতা আগো বিচারিয়া, পুরানা আগো বিচারিয়া, ও নাও দে ইনপার, কোনো কলে গিয়া মহাভারত হান নিকালিয়া, রে, দুর্যোধনে ভীমে মল্লযুদ্ধ করেছি নাই। ওহান, এহান কিসাদে থিকলে তা থিকর বুলিয়া দিলু তা না। ঠিক আগে এর সময় এহানাত এ কলামে ও কিসাদে তি থিকলে, থিকরলো তা না। দিঘুরুম তারে থিকর ইয়া সুর গো পিত্ত তো, এগো আমার সংগ্রামী সুর গো ইতই। চং চং শালনাকা ভিটার খবরে কাম্বেলে আঘাম সয়া কুঙ্গই থাকতই তোরে। চং চং শালনাকা ভিটার খবরে কাম্বেলে আঘাম সয়া কুঙ্গই ডাকতই তোরে। তোর ভিটাতি বিসারতে গা ডরপা সত্যিকারে। ভিটা নাইলে মালে মে থাইতে তিকারে ঘোরে। কাম্বেলে আঘাম সয়া কুঙ্গই ডাকতই তোরে।